বাড়তেউ আছে সুরমা, কুশিয়ারা সহ সিলেটর হকল গাঙ্গো পানি। বন্যার পানিয়ে বুড়ি গেছে সিলেট জেলার নিচা এলাকার বাড়িঘর আর পথঘাট। পানিত বন্দি 1-আধ লাখ মানুষ। সিলেটর সুরমা গাঙ্গর পানি বিপদসীমার উপরে দিয়া মারের। গাঙ্গো পানি বাড়ি যাওয়ায় খাল আর ছড়াবায়দি পানি নামার বদলা উফতা ঠেলা লইছে। শহরর বউত জাগাত উঠি গেছে পানি। করোনা ভাইরাসে দেশো জান কাড়িয়া নিছে আরো 43 জনর। গেছে 24 ঘন্টায় নয়া করি বেমারি চিন অইছইন 3809 জন। সিলেট বিভাগর তিন জেলাত একদিনে চিন অইছে 148 জন করোনা বেমারি। বেমারি আর মারা যাওয়া মানুষ সব থাকি বেশি সিলেট জেলাত। হকলরে শুভেচ্ছা জানাই আরম্ভ কররাম বাংলা ভিউর আইজকুর খবর। আইজ লগে আছি আমি পিঙ্কু ধর। অত বেলুন ছিলা শিরোনাম, এখন হুনউক্কা পুরা খবর। সিলেটো সুরমা গাঙ্গর পানি বিপদসীমার উপরে দিয়া মারের। গাঙ্গো পানি বাড়ি যাওয়ায় শহরর পানি নামা বন্ধ অইগেছে। খাল আর ছড়াবায়দি পানি নামার বদলা আরো উফতা ঠেলা লইছে। গাঙ্গর ঠেলায় শহরর নানান জাগাত পানি উঠি গেছে। বউতর বাসা বাড়িত পানি উঠি যাওয়ায় মানুষ খুব বিপদো পড়ছইন। পয়ল পড়িয়া সুরমা গাঙ্গর নিন কমি গেছে। বউত বছর থাকি খুদার কাম না অওয়ায় অখন আর বারিশাত আগর লাখান পানি টানতো পারের না গাঙ্গে। অতার লাগি সুরমা গাঙ্গো পানি বাড়ি গেলে ফট্টাত্তি শহরো পানি উঠি যায়, কই কইরা সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে। পানি উন্নয়ন বোর্ডে কইরা 2 দিনর খেসা মেঘ আর ইন্ডিয়া থাকি নামি আওয়া পানির ঢলে সুরমা গাঙ্গর পানি রবিবার বিয়াল 3টাত বিপদসীমার 28 সেন্টিমিটার উপরে দিয়া মারাত আছিল। ইবায়দি গাঙ্গর পানি বাড়ি যাওয়ায় খাল আর ছড়াবায়দি শহরর পানি নামতো পারের না। এখন পানিয়ে উফতা মারা আরম্ভ করছে। রবিবার শহরর যতরপুর, মাছিমপুর, তালতলা, উপশহর, তেররতন, সৈদানিবাগ, গোলাপবাগ আর দক্ষিণ সুরমার বউত জাগাত পানি উঠতে দেখা গেছে। ইতা এলাকার খাল অকল দেখা গেছে পানিয়ে একইবারে ভরা। খালে দিয়া পানি নামা তো দূরর কথা, গাঙ্গ থাকি উফতা ঠেলা লইছে। শনিবার রাইত সুরমা গাঙ্গর পাড়র নিচা এলাকাইন্ত পানি উঠা আরম্ভ অয়। আস্তে আস্তে পানি বাড়তে থাকে। কুনু কুনু জাগাত বাড়িঘরো পানি উঠিয়া ঘরর ভিতরর মালসামানা ভিজাই দিছে। পানিত আটকা পড়া এলাকার মাইনষর হায়রে কষ্ট। জরুরি দায় দরকারেও তারা ঘর থাকি বারাইতা পাররা না। খালি ঘর বাড়ি নায়, বউতর দোকান দাকানেও পানি হামাইয়া দিছে সর্বনাশ করি। দোকানর নিচে যেতা মালসামানা রাখা আছিল, হকলতা গেছে ভিজিয়া। সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে জানাইছইন, বারিশাত পানি না জমার লাগি শহরর ছড়া, খাল আর ড্রেইনর বউত কাম করাইছইন তাইন। কিন্তু গাং কুদিয়া নিন না হরায় তান ই মেহনত পুরাপুরি কামো আর না। সুরমা গাঙ্গো পানি বাড়ি যাওয়ায় উফতা ঠেলা লইয়া শহরর ভিতর দিয়া হামাই যার। গাঙ্গর পানি না কমলে ই দিগদারি থাকি কুনু রেহাই নাই। মেয়রে আরো কইছইন, বউত দিন থাকি গাং কুদার লাগি চিল্লাইরা, কিন্তু তান চিল্লানি কেউ হুনরা না। বারিশাত যাতে শহরো পানি না জমে, অতার লাগি সামনর হুকনার সিজনো গাং কুদিয়া নিন করার দাবি জানাইছইন তাইন। সুরমা, কুশিয়ারা সহ সিলেটর হকল গাঙ্গো পানি বাড়তেউ আছে। গাঙ্গর পানি বাড়ি যাওয়ায় বন্যারও অবনতি অইছে। পানিত বুড়ি গেছে সিলেট জেলার নিচা এলাকার বাড়িঘর আর পথঘাট। বন্যার কারণে সিলেটর 1-আধ লাখর উপরে মানুষ পানিত বন্দি অই রইছইন। পানি উন্নয়ন বোর্ডে কইরা রবিবার বিয়াল 3টা পর্যন্ত সুরমা গাঙ্গর পানি সিলেট পয়েন্টো বিপদসীমার 28 সেন্টিমিটার আর কানাইঘাটো 65 সেন্টিমিটার উপরে দিয়া মারাত আছিল। কুশিয়ারা, লুবা আর সারিগাঙ্গর পানিও বিপদসীমার একইবারে কান্দাত। গাঙ্গর পানি বাড়ায় সিলেট সদর, গোয়াইনঘাট, জৈন্তাপুর আর কানাইঘাট উপজেলাত বন্যার পানি বাড়িয়া অবস্থার অবনতি অইছে। এর মাঝে সব থাকি বেশি ক্ষতিগ্রস্ত অইছে গোয়াইনঘাট আর জৈন্তাপুর উপজেলা। বন্যায় গোয়াইনঘাট উপজেলার অর্ধেক এলাকা পানিত বুড়ি গেছেগি। পথঘাটো পানি উঠি যাওয়ায় গোয়াইনঘাটর লগে সিলেট শহরর গাড়ি চলাচল বন্ধ অইগেছে। বন্যার কারণে গোয়াইনঘাট উপজেলার মুসিবতো পড়া মাইনষরে সাহায্য করার লাগি সরকারর পক্ষ থাকি রবিবার 35 টন চাউল দেওয়া অইছে। ইবায়দি জৈন্তাপুর উপজেলার নিজপাট, দরবস্ত আর চারিকাটা ইউনিয়নর বেশিরভাগ এলাকা এখন পানির মুড়ো। সরকারর পক্ষ থাকি ই উপজেলার বিপদি মাইনষর লাগি 22 টন চাউল আর নগদ 68,000 টেকা দেওয়া অইছে। সুরমা গাঙ্গর পানি বাড়িয়া সিলেট সদর আর কানাইঘাটর নিচা এলাকা বুড়ি গেছে। পানির নিচে গেছেগি গাঁও গেরামর পথঘাট। করোনা ভাইরাসে প্রতিদিন কাড়িয়া নিতেউ আছে মাইনষর জান। দিন দিন বাড়তেউ আছে মারা যাওয়া আর বেমারি চিন অওয়া মাইনষর সংখ্যা। গেছে 24 ঘন্টায় ই ভাইরাসে জান নিছে আরো 43 জনর। অউ লইয়া করোনার বলায় জান নিল দেশর 1738 জনর। রবিবার মাদানে স্বাস্থ্য অধিদপ্তরর রেগুলার অনলাইন বুলেটিনো আইয়া দেশর করোনার হাল হকিকত তুলিয়া ধরইন অধিদপ্তরর অতিরিক্ত মহাপরিচালক অধ্যাপক নাসিমা সুলতানায়। তাইন জানাইছইন, গেছে 24 ঘন্টায় 17,034 জনর স্যাম্পল নেওয়া অইছিল। আগর আরো কয়টা শো পরীক্ষা করা অয় 18,099টা স্যাম্পল। অউ লইয়া দেশো মোট স্যাম্পল পরীক্ষা করা অইলো 7,30,197 জনর। নয়া পরীক্ষাত 3809 জনর শরীলো মিলছে corona virus. Doctor নাসিমায় জানাইছইন, নয়া করি যে 43 জন মারা গেছইন, তানতানোর মাঝে 29 জন বেটা আর 14 জন বেটি মানুষ। 24 ঘন্টায় সুস্থ হয়েছেন 1409 জন। এ পর্যন্ত সুস্থ হয়েছেন 55,727 জন। শনাক্ত বিবেচনায় সুস্থতার হার 40.44 শতাংশ। গত 24 ঘন্টায় মৃত্যুবরণ করেছেন 43 জন এবং এ পর্যন্ত মৃত্যুবরণ করেছেন 1738 জন। শনাক্ত বিবেচনায় মৃত্যুর হার 1.26 শতাংশ। যারা মৃত্যুবরণ করেছেন তাদের মধ্যে পুরুষ 31 জন, নারী 14 জন। বয়স বিভাজনে 21 থেকে 30 বছর দুইজন, 31 থেকে 40 একজন, 41 থেকে 50 সাতজন, 51 থেকে 60 13 জন, 61 থেকে 70 12 জন, 71 থেকে 80 সাতজন এবং 81 থেকে 90 বছরের মধ্যে একজন। সিলেটভিউ24.কমর সৌজন্যে অখন জানানি অর রবিবার 28 জুন বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেটো স্যাম্পল পরীক্ষা বাড়ানিয়ে ধরা পড়া বেশি বেশি বেমারি। গেছে এক হাপ্তায় মিলছে আরো 1000র লাখান নয়া বেমারি। অখন পর্যন্ত সিলেট বিভাগো 4000র উপরে মানুষ বেমারো পড়ছইন, আর মারা গেছইন 70 জন। বালা খবর অইলো, ই বেমার থাকি বালা অইছইন 1000র উপরে মানুষ। সিলেটর তিন জেলাত শনিবার একদিনে 148 জন করোনা বেমারি চিন অইছইন। এর মাঝে উসমানী মেডিকেল কলেজর ল্যাবো 107 জন আর শাহজালাল ভার্সিটির ল্যাবো পরীক্ষাত 41 জনরে করোনা বেমারি হিসাবে চিন করা অইছে। চিন অওয়া বেমারিন্তর মাঝে সিলেট জেলার 110 জন, সুনামগঞ্জর 34 জন আর মৌলভীবাজারর চাইর জন আছইন। উসমানীর ল্যাবো শনিবার রাইত চিন অওয়া 107 জনর মাঝে 101 জনউ সিলেটর, বাকি অকলর মাঝে সুনামগঞ্জর দুইজন আর মৌলভীবাজারর চাইরজন আছইন। বেমারিন্তর মাঝে তিনজন ডাক্তর আর র‍্যাব পুলিশরও কয়েকজন আছইন। ইবাদি শাহজালাল ভার্সিটির ল্যাবো পরীক্ষা করা অয় 188টা স্যাম্পল। ই স্যাম্পলর মাঝে করোনা বেমারি মিলছে 41 জন। এর মাঝে আছইন সিলেটর নয় জন আর সুনামগঞ্জর 32 জন। নয়া 148 জন সহ সিলেট বিভাগো মোট করোনা বেমারির সংখ্যা দাঁড়াইছে 4206 জন। এর মাঝে সিলেট জেলার 2290 জন, সুনামগঞ্জর 961 জন, মৌলভীবাজারর 418 জন আর হবিগঞ্জর 537 জন। সিলেট বিভাগো বেমারি আর মারা যাওয়া মানুষর লিস্টো সবর উপরে আছে সিলেট জেলাউ। বিভাগো হকলতায় করোনায় জান নিছে 70 জনর, আর ই 70 জনর মাঝে সিলেট জেলারও 55 জন। গেছে 24 ঘন্টায় সিলেট বিভাগো মোট 103 জন করোনা বেমার থাকি বালা অইছইন, আর পয়লা থাকি অখন পর্যন্ত হকলতায় বালা অইছইন 1083 জন। সিলেট বিভাগো অখন করোনা বেমারি আছইন 3070 জন। অতবিল হুনছিলা বাংলা ভিউ রাইতকুর সংবাদ, লগে থাকার লাগি ধন্যবাদ।